아이가 코골이가 심하거나 수면 무호흡을 한다고 하면 이걸 쉽게 볼 수 있는 문제는 아닌 것 같아요. 첫 번째는 낮에도 입으로 숨 쉬는 경우가 많다고 하더라고요. 네. 입으로 숨 쉬는 아이들은 말을 할 때도 놀 때도 항상 입이 반쯤 벌려. 저희 애가 딱 그랬거든요. 입을 열고 쉬다 보니까 네. 목이 자주 말라서 물을 많이 찾고 비염 때문일 수도 있지만 아데노이드가 커서 구강호흡을 하고 있을 수도 있다라고 하시더라고요. 저희 아이 같은 경우는 커지다 못해 너무 비대해서 그 뒤로 넘어갔다라고 말씀을 하시더라고요. 네. 그러니까 이제 이게 밤에만 입을 벌리고 자는 경우도 있지만 그게 진행하면 이제 낮에도 낮에도. 입 다물고 숨쉬기가